అత్యాధునికమైన టెక్నాలజీతో ఫెర్టిలిటీ ట్రీట్మెంట్ అందిస్తోంది మెడిసి ఐవీఎఫ్. తూర్పు లిబియాలో జలప్రళయం బీభత్సం సృష్టించింది. డేనియల్ తుపాను దెబ్బకు కురిసిన వర్షాలతో 2 డ్యాంలు బద్దలై నీరు సమీపంలోని నగరాలపై పోటెత్తింది. దీంతో ఇప్పటి వరకు 5,300 మంది ప్రాణాలు కోల్పోయినట్లు అక్కడి అధికారులు తెలిపారు. మరో 10,000 మంది వరకు గల్లంతయ్యారు. ఎటు చూసినా హృదయ విదారక దృశ్యాలే కనిపిస్తున్నాయి. ఈ వరదల్లో దాదాపు 3 భారీ వంతెనలు కూడా కొట్టుకుపోయాయి. ఒక్క డెర్నాలోనే 5,300 మందికి పైగా మరణించారు. ఇప్పటికే 1,000కి పైగా మృతదేహాలను వెలికితీశారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉంది. 1,25,000 కుటుంబాలు నివాసం ఉండే డెర్నాలో ఇళ్లు పేకమేడల్లా కుప్పకూలాయి. కార్లు కొట్టుకుపోయాయి. వీధులు మునిగిపోయాయి. రోడ్లపైన, ఆసుపత్రి ప్రాంగణాల్లో శవాల దెబ్బలు కనిపిస్తున్నాయి. టర్కీ సహా ఇతర దేశాలు సహాయక కార్యక్రమాల కోసం తమ బృందాలను లిబియా పంపాయి. ఐక్యరాజ్య సమితి కూడా ఇదే పనిలో ఉంది.